단순 감기인 줄 알았습니다. 기침이 좀 오래 간다 싶었는데 어느 날 기침을 콜록하는 순간 가슴에서 뚝 소리가 나더군요. 병원에 갔더니 글쎄 갈비뼈가 부러졌답니다. 안녕하세요. 여러분의 건강을 책임지는 건강의원도입니다. 요즘 주변에 감기가 왜 이렇게 독해? 한 달째 안 떨어져 라고 호소하시는 분들 정말 많으시죠? 감기약을 먹어도 소용없고 밤마다 숨이 넘어갈 듯 기침이 나온다면 죄송하지만 그건 감기가 아닐 확률이 99%입니다. 지금 전 세계적으로 비상이 걸린 성인 100일에인데요. 이게 정말 무서운 건 나는 그냥 좀 아프고 말지만 나도 모르게 사랑하는 내 손주나 가족에게 치명적인 균을 옮길 수 있다는 겁니다. 오늘 영상에서는 감기와 헷갈리기 쉬운 100일해의 결정적인 증상, 차이점, 그리고 우리 가족을 지키기 위해 꼭 맞아야 하는 이 주사까지 싹 정리해드리겠습니다. 기침 때문에 고생하고 계시다면 오늘 영상 끝까지 집중해 주세요. 자, 먼저 100일해가 도대체 뭘까요? 이름 그대로 100일 동안 기침을 한다고 해서 붙여진 무시무시한 병입니다. 에이, 그거 어릴 때 주사 맞지 않나요? 하시는 분들 계실 텐데요. 맞습니다. 보통 영유아 때 예방접종을 다 하죠. 그런데 문제는 이 백신의 효과가 유통기한이 있다는 겁니다. 어릴 때 맞은 주사의 약발은 10년이 지나면 거의 사라집니다. 그래서 40대, 50대가 넘어가면서 면역력이 떨어질 때 이 100일 해균이 틈을 타서 우리 몸에 들어오는 거죠. 그래서 요즘은 아이들보다 성인 환자가 훨씬 더 빠르게 늘고 있습니다. 그럼 이게 감기인지 100일해인지 어떻게 구별할까요? 가장 중요한 포인트 딱 3가지만 기억하세요. 첫째, 열이 없습니다. 감기나 독감은 보통 열이 펄펄 끓잖아요. 그런데 100일해는 열은 거의 없거나 미열 정도인데 기침만 미친 듯이 나옵니다. 둘째, 발작적인 기침입니다. 그냥 콜록콜록이 아니에요. 숨 쉴 틈도 없이 연속적으로 타다다다 기침을 쏟아냅니다. 얼굴이 시뻘개지고 눈이 튀어나올 것 같죠? 그리고 숨을 들이마실 때 훅 하는 소리가 나는 게 특징입니다. 셋째, 이게 결정적인데요. 바로 구토입니다. 기침을 너무 심하게 해서 속이 울렁거리고 결국 토까지 한다? 이건 100일해일 가능성이 아주 높습니다. 감기 걸렸다고 토하진 않잖아요? 이 3가지 증상이 있다면 당장 병원으로 가셔야 합니다. 그냥 기침 좀 하다 말겠지 하고 버티면 어떻게 될까요? 서두에 말씀드린 것처럼 기침의 압력 때문에 갈비뼈에 금이 가거나 부러질 수 있습니다. 여성분들은 요실금 때문에 고생하시기도 하고요. 하지만 진짜 무서운 건 따로 있습니다. 바로 전염력입니다. 100일해는 독감보다 전염력이 10배나 강합니다. 내가 걸리면 우리 가족 100% 옮는다고 보시면 됩니다. 특히 요즘 손주 봐주시는 할마빠분들 많으시죠? 면역체계가 없는 12개월 미만, 영유아가 100일해에 걸리면 폐렴으로 진행되거나 심하면 사망에 이를 수도 있습니다. 내 기침이 사랑하는 아이에게는 흉기가 될 수도 있다는 사실 꼭 기억하셔야 합니다. 그럼 어떻게 해야 할까요? 증상이 의심되면 동네 내과나 이비인후과 가서 검사를 받으세요. 세균성 질환이라 항생제를 먹으면 금방 좋아집니다. 감기약으로는 절대 안 낫습니다. 그리고 예방이 제일 중요하겠죠? Tdap, Tdap이라고 부르는 백신이 있습니다. 파상풍, 디프테리아, 그리고 100일해를 한 번에 막아주는 주사인데요. 보건소나 병원에서 맞을 수 있습니다. 성인은 10년에 한 번씩 재접종을 권장합니다. 특히 임산부나 손주를 돌볼 계획이 있는 조부모님들은 아이 만나기 2주 전에는 꼭 필수적으로 맞으셔야 합니다. 기침, 가볍게 보다간 내 뼈도 상하고 가족도 위험해질 수 있습니다. 2주 이상 기침이 멈추지 않는다면 참지 말고 꼭 병원에 가보시길 바랍니다. 오늘 영상이 도움이 되셨다면 구독과 좋아요, 그리고 기침 때문에 고생하는 주변 분들께 이 영상을 공유해 주세요. 저는 다음 시간에 더 건강한 정보로 찾아오겠습니다. 감사합니다.